আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আশা করি সকলর রমাদান সুন্দরভাবে কাটের। আলহামদুলিল্লাহ, আমরার রমাদানও সুন্দরভাবে কাটের। আর সকলে একে অইন্যর লাগি দোয়া করবা, আমিও সকলর লাগি দোয়া করি। সবে সুন্দরভাবে রোজা কাটাউক্কা, আর আল্লায় রোজার মাঝে সকলরে রোজার উছিলায় সবরে যেন আল্লায় মাফ করিয়া দেইন। তো ইখানো আমি সমোসা ফ্রাই কররাম, ইফতারর লাগি রেডি করিয়া নিরাম আর কি, থুড়া থুড়া করিয়া। কিছু বানাইয়া রাখিলাইছি, আর আজকে কিছু শপ থাকি অইয়া আনছি, তো তা মিক্স করিয়া আর কি খাইমু, শপর আর ঘরো বানাইলো তা দিয়া। তো আস্তে আস্তে ফ্রাই অউক, আর কম আগুন দিয়া রাখিলাই, থুড়া থুড়া করি ফ্রাই অইরো। তো আমি ইফতার থুড়া সময় আতো লইয়া কি, সময় আতো লইয়া আস্তে আস্তে করি, বেশি উড়াউড়ি করি আমি রেডি করতা পারি না। তো কিছু সময় আতো লইয়া আমি থুড়া থুড়া করি করি ফ্রাই করি করি রাখিলাই। তো ইনো দেখতা পাররা চানা বানাইয়া থইছি, বানাইলিছি অলরেডি, গরম আছে, বাদে ইবার গরম করমু যদি লাগে আর কি, গরম আছে অবতরি, আরো থুড়া টাইম রইছে ইফতারর। আর ইখানো শিশ কাবাব আনছি, তিনটা শিশ কাবাব আছে, চিকেন পাকোড়া আছে, ইটা শপর। আর রসুন অইলো শপর, একটা কাতলা মাছ আনছি, শপর ইটা। তো থুড়া থুড়া করি আমি আনছি আর কি, ঘরো জিনিসও বেশি বাচ্চাইন্তে ভালা পাইন খাইন। তো থুড়া থুড়া করি আনছি, গেছলাম শপো তো তা আনছি। আর রসুন লাগি নিবলেট ফ্রাই করছি ঘরো, একবারে কিছু টানাইয়া টানাইয়া ফ্রাই করছি, কিছু টানাইল নিবলেট আমার কাছে ভালা লাগে, তো রসুন ফ্রাই করছি। আর ইখানো খিচুড়ি রান্দা থইছি, ধুমা উড়ে দেখতা পাররা। তো খিচুড়ি রানছি, একবারে কমাইয়া রানছি, বেশি খাইন না খিচুড়ি, দেখতা পাররা একবারে ছোট মোটো একটা হান্ডির মাঝে রানছি, যাতে একবারে লগইয়া শেষ অই যায়। আর খিচুড়ি পুরান অই গেলে আমার কাছে ভালা লাগে না, ফ্রেশ ফ্রেশ খাইতে ভালা লাগে। তো তা আর কি আজকে ইফতারর লাগি রেডি করছি, আলহামদুলিল্লাহ। ইনশাআল্লাহ আল্লায় খাওয়াইলে খাইমু আর কি। আর ইখানো এয়ার ফ্রায়ারর মাঝে থইছি, কাবাব হারাইয়া থইছি, আর পফ পেস্ট্রি বানাইয়া, বাকরিয়া থইছিলাম আর কি, ডিম থাকি তো সফট অইছে, তো এয়ার ফ্রায়ারর মাঝে হারাইয়া রাখিলাইছি, ডিম উপরে দিছি, তো আর কাবাব রাখছি ওখানো। তো যে সময় টাইম অইবার থুড়া আক্কানো, সুন্দর 10 মিনিট অই যায় পফ পেস্ট্রি আর কাবাব, ওইটা কাবাব একবারে রেডি করা। তো 10 মিনিটর লাগি দিলাইলে, 200 ডিগ্রির মাঝে দিলাইলে কুইকলি অই যায়। তো রেডি করি রাখিলাইছি ফ্রায়ারো হারাইয়া। তো ইটা দেখতা পাররা সব জাতর ইফতার অকল লইলিছি টেবুলর উপরে। দেখতা পাররা, ওটা খানি অকল রেডি করছি। তো থুড়া থুড়া করি বানানির পরেও দেখতা পাররা প্লেট একবারে ফুল অই গেছে, আলহামদুলিল্লাহ। তো থুড়া থুড়া ওটা বানাইলাম আর কি আজকে ইফতার। আমার ড্রিঙ্ক আছে, পানি আছে, কাতলা মাছ কাটিয়া নিছি, আর তো খিচুড়ি, আর ইখান অইলো গিয়া মিষ্টি মিক্স করা, আমার ছোট মেয়ের লাগি আনছি, খাজা আছে, আর জিলাপি। কেন জিলাপি তো আমার খুবই ভালা লাগে, তো জিলাপি, খাজুর আছে। তো তা আজকে কি থুড়া থুড়া ইফতার বানাইলাম। তো সকল ভালা থাকবা, দোয়া করবা ভালার লাগি, আমিও সকলর লাগি দোয়া করি। আসসালামু আলাইকুম, আল্লাহ হাফিজ। اور چاند۔